อ่ะ มาอัปเดตในส่วนของข้าวเหนียวต้นเตี้ย กข 6 ต้นเตี้ยพี่น้อง กข 6 เด้อ กข 6 ต้นเตี้ยว่าไปถึงไหนแล้วเนาะครับเนาะ ตอนนี้ข้าวกุ้มสุกกล้วยหางใสแล้ว แต่ว่ายังบ่ทันได้เกี่ยวง่ายดอก คาดว่าหลังวันที่ 20 พฤศจิกาพุ้นละ พ่อใหญ่การถึงจะได้เก็บเกี่ยวเนาะ เพราะว่าให้มันเป็นข้าวปลูก ข้าวพันธุ์ปลูก เพราะฉะนั้นก็ต้องให้มันเหลืองสุกดีๆ ซะก่อนน่ะนะ นี่หมากรวงมันพี่น้องเอ้ยนี่ หมากรวงมัน นี่รวงใหญ่รวงยาวอยู่เด้นี่ เห็นบ่ รวงใหญ่มันดก มันดกดี รวงใหญ่รวงยาวอยู่ ข้าวเบิ่งติล่ะนี่ มีแต่งวง มีแต่รวงข้าวทั้งนั้นเลย เบิ่งติล่ะ ข้าวสุกกล้วยหางใสอยู่ เพิ่นเอิ้นข้าวสุกกล้วยหางใสอยู่ สำหรับในชุมชนบ้านพ่อใหญ่การนี่ก็มีแต่พ่อใหญ่การเด้ ปลูกตอนนี้เนาะครับเนาะ ข้าว กข 6 ต้นเตี้ย แต่ว่าเพิ่นก็สั่งจองไว้หลายเติบอยู่ บ้านเจ้าของก็ได้ บ้านเจ้าของก็ได้ สั่งจองไว้หลายอยู่ นี่พี่น้อง ข้าวกำลัง หมากรวงมันก็กำลังพลับพลึง กำลังยังบ่ค่อยเหลืองอร่ามเท่าใด กำลังสุกกล้วยหางใส เพิ่นว่า หลังวันที่ 20 พุ้นล่ะพี่น้อง หลังวันที่ 20 ประมาณวันที่ 20 พฤศจิกา น่าจะสมควรได้เก็บเกี่ยวเนาะครับเนาะ สำหรับลูกค้าที่ FC พ่อใหญ่การที่สั่งจองก็รออดใจรอซะก่อนเด้อ ตอนนี้เบอร์โทรพ่อใหญ่การนี่มีปัญหา เพราะว่าพ่อใหญ่การใช้รายเดือน ยังบ่ทันได้ไปจ่ายมันมาเนี่ย ก็เลยติดปัญหาว่ามันตัดสัญญาณพ่อใหญ่การ เบอร์ลงท้ายด้วย 977 นั่นแน่ 922 นั่น 065 065 271 9722 นั่น เบอร์นี้โดนตัดอยู่ ถ้าจะติดต่อพ่อใหญ่การก็โทรมาอีกเบอร์หนึ่งเด้อ มีสองเบอร์ ก็คือ 092 092 502 0523 พี่น้อง เบอร์โทรพ่อใหญ่การ อีกเบอร์หนึ่งนั่นนะ สอบถามที่มาที่ไปเป็นจังใด หรือว่าจะสั่งจองข้าว กข 6 ต้นเตี้ยนี่กะ เดี๋ยวพ่อใหญ่การจะเอาเบอร์โทรขึ้นให้เนาะ เดี๋ยวพ่อใหญ่การจะเอาเบอร์โทรขึ้นให้ กข 6 ต้นเตี้ย นี่ กข 6 ต้นเตี้ย พี่น้องเบิ่งติล่ะ กำลังสุกกล้วยหางใส เพิ่นว่าปลูก 1 ไร่ต่อ 1 ตัน หรือว่าตัน 1 ตัน 2 พุ้นล่ะ ข้าว นี่เบิ่งติล่ะ โอ้ย มีแต่หมากแต่รวงคือกันพี่น้อง ข้าวก็ได้เนาะครับเนาะ มีแต่หมากแต่รวงคือกัน ข้าว กข 6 ต้นเตี้ย นี่ต้นบ่มีล้มจักหม่องเด้ บ่มีล้มจักหม่องเนาะครับเนาะ อันนี้เสียดายอย่างเดียว มันอยู่ใกล้ฮ่มไผ่ นี่ ก็ถือว่าได้การอยู่ ได้งามอยู่ดอกพี่น้อง แจ้ง FC พ่อใหญ่การเด้อ ในส่วนของพันธุ์ข้าวที่จะนำส่งให้ก็คือหลังวันที่ 20 พฤศจิกานี่ พ่อใหญ่การว่าจะเกี่ยววันที่ 20 พฤศจิกา ก็รอเบิ่งข้าวอีกเที่ยงเด้อ ให้มันสุกเหลืองๆ แห้งแท้ๆ ซะก่อนเนาะครับเนาะ ถึงจะเก็บเกี่ยวมัน หรืออาจจะเป็นสิ้นเดือนพฤศจิกาบ่ หรือว่าจังใด ถ้าหากว่าเก็บเกี่ยว พ่อใหญ่การก็เฮ็ดคลิปในส่วนของเก็บเกี่ยวอยู่ดอก รถเกี่ยวมาเกี่ยวพ่อใหญ่การก็ได้เฮ็ดคลิปไว้เนาะครับเนาะ แล้วก็จะตากแล้วให้มันแห้งสนิทสักสองสามแดดหนึ่ง ถึงจะเอาเข้าโรงสีในส่วนของการคัดเมล็ดพันธุ์ข้าว บ่ให้มีสิ่งเจือปน ข้าวลีบข้าวอันนี้ก็จะให้มันออกไปเนาะครับเนาะ จะปัดเป่าให้เรียบร้อย เหลือแต่พันธุ์ข้าวอย่างเดียวเนี่ยนะ เมล็ดพันธุ์ข้าว ข้าว กข 6 ต้นเตี้ย นี่สั่งจองมาได้ มันจะเบิดออเดอร์แล้วล่ะ มันจะเบิดแล้วล่ะ ตามที่ตั้งไว้เนาะครับเนาะ มันจะเบิดออเดอร์แล้วล่ะ คลิปหน้าพ้อกันใหม่ อันนี้แจ้งข่าวเนาะครับเนาะ แจ้งข่าวในส่วนของพันธุ์ข้าว กข 6 ต้นเตี้ย FC ที่พ่อใหญ่การสั่งมาเนาะครับเนาะ สั่งจองมา ใจเย็นๆ จักหน่อยเด้อ เดี๋ยวจะเร่งส่งให้เนาะครับเนาะ หลังเก็บเกี่ยวพุ้นละ หลังวันที่ 20 พฤศจิกามาอัปเดตอีกเทื่อหนึ่งว่ามันสมควรสมมาพาควรในการเก็บเกี่ยวบ่ เพราะว่าต้องให้มันแห้งสนิทเด้ ให้มันแห้งคาต้นเลย ถึงจะเก็บเกี่ยวเนาะครับเนาะ พ่อใหญ่การน่ะ ถึงจะเก็บเกี่ยวมัน ตอนนี้ก็ยังเต็มทุ่งเต็มท่าอยู่พู้น เหลืองอร่ามอยู่พู้นอยู่พี่น้อง มันสุกกล้วยหางใสอยู่เนาะครับเนาะ คลิปหน้าพ้อกันใหม่พี่น้อง ถ้าจะติดต่อพ่อใหญ่การก็เบอร์โทรใหม่เด้อ หลังวันที่ พ่อใหญ่การจะไปในเมืองประมาณวันที่ หลังวันที่ 10 นี่แหละ พ่อใหญ่การจะไปจ่าย เบอร์โทรก็ติดต่อได้คือเก่านะ ใส่เบอร์เก่าก็ได้ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ